హలో అండి, అందరికీ నమస్తే. ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు మనం మిరియాల పాలు అయితే చేసుకోబోతున్నామండి. ఇందాక చూపించిన విధంగా అదే గ్లాస్తో ఒక గ్లాస్ పాలు, 2 గ్లాసులు నీళ్లు వేసుకుని మరగపెట్టుకోవాలి. చూసారు కదా, పాలు చక్కగా మరిగిపోయి ఇప్పుడు 2 యాలకులు, 1.5 స్పూన్ మిరియాలు బాగా దంచుకుని పాలలో వేసుకోవాలండి. దంచుకుంటే మనకి మిరియాల ఫ్లేవర్ అనేది బాగా తెలుస్తుందన్నమాట. అండ్ దాని తర్వాత మనం షుగర్ ప్లేస్లో బెల్లం అయితే వాడుతున్నాం. మనకి రుచికి సరిపడా బెల్లాన్ని అయితే కోరి కప్పులో వేసుకుని అందులో పాలు మరగగానే వడగబెట్టుకోవాలి. అంతేనండి, మన మిరియాల పాలు రెడీ అయిపోయినట్టే. వర్షాకాలంలో వేడివేడిగా అలా వర్షం పడుతుండగా ఈ మిరియాల పాలు తాగితే ఎంత రిలీఫ్ ఉంటుందో తెలుసా? జలుబు అయితే ఇట్టే ఎగిరిపోతుందండి, అంత రిలీఫ్ ఇస్తుంది. థ్యాంక్ యూ.